హైదరాబాద్లో గ్యాస్ కొరత ప్రభావం హోటల్ రంగంపై పడుతుంది. అంతర్జాతీయ ఉద్రిక్తతల నేపథ్యంలో గ్యాస్ సరఫరా తగ్గడంతో దోశ, పూరి, వడ వంటి వంటకాలను తాత్కాలికంగా నిలిపివేస్తున్నట్లు హోటల్ యజమానులు తెలిపారు. కొన్ని హోటల్ మెనూను కుదిస్తూ ధరలను పెంచగా పీజీ హాస్టల్స్ మెస్లు అన్నం, సాంబార్ వంటి పరిమిత వంటకాలకే వడ్డిస్తున్నాయి. గ్యాస్ కొరత కొనసాగితే హాస్టళ్లను తాత్కాలికంగా మూసివేయాల్సి వస్తుందని నిర్వాహకులు చెబుతున్నారు. అలాగే బెంగళూరులో కూడా గ్యాస్ కొరతతో పలుచోట్ల హోటళ్లు మూతపడగా బ్లాక్ మార్కెట్లో సిలిండర్ ధర 1500 రూపాయలు చేరిందని సమాచారం.